Anthropology Center. I'm honored to be here as the MC. In the name of Toxicology Center, welcome you all to the 6th National NIH Journal Club. Today we have two topics. The first is cyanide, criminality, and suicide. And the second topic is สารพิษรอบตัวและการปฐมพยาบาลเบื้องต้น. First of all, may I invite Dr. Ashwin Rojanawiwat, the director of NIH, to give the welcome remark and opening speech. Please welcome Dr. Ashwin Rojanawiwat. Thank you very much. Good afternoon, everyone. And today is the Journal Club, right? It is the end of the year. Is it the last one or not the last one? Not last one. Oh, the one before the last one. Okay, so the topic will be benefit to everyone. Like you will know about the toxin, and also you will have the first aid for the management before going to see the doctor or going to refer to the hospital. And the topic today is we will have from the expert, right? Criminality and suicide for the cyanide. That last time I was mentioned about the pet, suicide by pet. When you eat pet, then you die. Okay, it is included in the topic, right? Yes, we have okay, it. Okay, so let's start, please. I think. Thank you so much. Thank you, Dr. Ashwin Rojanawiwat, for an opening welcome speech. So we will start with the first topic, cyanide, criminality, and suicide. That will be presented by Ms. Siprapha Phasara Phongkul and Ms. Anchali Nitma, the medical scientist practitioner level from Toxicology Center. Please join me in welcoming the speakers. Good afternoon, everyone. I'm Siprapha Phasara Phongkul and Anchali Nitma from Toxicology Center. Today, presentation will be cyanide, criminality, and suicide. In the first part, we will inform you the information of cyanide. First of all, I would like to introduce cyanide to you all. Cyanide or cyanide ion is a group of chemicals that have a carbon triple bond with nitrogen. It is a highly toxic substance, helping an almond smell. Cyanide is traditionally known as a poison for a long time. Hydrogen cyanide was first isolated from Russian Budai in the 1786, and cyanide first extracted from almonds around 1800. Cyanide contains carbon and nitrogen. This element is a component of amino acid, which is essential building in the molecule of all creatures, including human. So cyanide can release from natural substance in some plants, such as dry wheat, oat, apple, peach. And the highly amount of cyanide plants, such as cassava, bamboo shoot, almonds, lima bean, and bananose nuts, in plants, cyanide be created to use for as a defense mechanism from predator in food chain. Although cyanide is a very high toxic, but useful in many manufacturing and industrial, such as oil refinery, or used into make textile, plastic, metallurgy, jewelry cleaner, and gold mining. Cyanide is also known by the military designation AC for hydrogen cyanide and CK for cyanogen chloride. Hydrogen cyanide under the name of Cyclone B was used as a genocidal agent by the Nazis in World War II. During the Iraq-Iran War in the 1980s, hydrogen cyanide gas may have been used against the inhabitants of the Kurdish city of the Halabja of northern Iraq. Cyanide has also found in use in everyday life. Major use of cyanide are as intermediate in the production of chemical and insecticide, moreover, including
cigarette smoke and the combustion. As we are the scientists and familiar know acetone nitrile, this chemical found in product that are used to remove artificial nail. So, and sodium nitroprusside, a medication used to treat a hypertensive emergency, contain a 5 group of cyanide. So how can we survive in the world including cyanide? Even though some plants contain a cyanide, but the edible part is much lower amount of cyanide, and many organisms have adapted to tolerate cyanide or excrete this substance from the body. Raw cassava or bamboo shoot eating is so dangerous, but have peeling before cook and cooking them with heat can be consumed safely. In the workplace, you to be educated about the danger of cyanide. So people who work with the cyanide-related chemical must wear appropriate PPE. Cyanide including four dangerous forms as follow: sodium cyanide and potassium cyanide, which is a white crystal and powder, smell like an almond. Used in the gold mining, vanishing, steel coating, and ingredient in insecticide. Potassium cyanide when exposed to produce a toxic foam. The third and the fourth may come in the liquid or colorless gas. Halogen cyanide found in the smoke, exhaust pipe, cigarette smoke, and industrial foam. Cyanogen chloride has a strong smell and is extremely toxic when burned. Cyanide toxicity is depend on the exposure time, the amount received, and the route of exposure. Toxic can enter the body through four routes: oral, inhalation, and absorption through the skin and eyes. Cyanide toxicity including two types. The first type is acute toxicity. The symptoms such as convulsion, loss of consciousness, low blood pressure, lung injury, slow heart rate, respiratory failure led to death. The second, chronic toxicity. People exposed to a small amount of cyanide may have of the following symptoms within minutes: dizziness, headache, vomiting, rapid breathing, rapid heart rate, breathlessness, and weakness. From the Department of Army, United States, this is estimated that the median LD50 of hydrogen cyanide in human is 1 milligram per kilogram. And the IDLS for cyanide is the 75 milligram per milliliter. So I will pass to the next topic. This slide shows mechanism of cyanide toxicity. You can see the cyanide bind to cytochrome oxidase complex 4, resulting in a reduction of ATP generation, which can produce mitochondrial and cellular oxidative damage. In the next part, first, as in a case of cyanide accident, respiratory tract pressure. First, move the person who has been exposed to hydrogen cyanide to a place with fresh air. And then call an ambulance and mention that cyanide poisoning is involved. After that, give administer 100% oxygen. And remember to administer cardiac massage if the victim lacks sign of life. And very important, mouth-to-mouth resuscitation not be administered. Eye exposure. Clean the eye under running water for 5 to 10 minutes, keeping the eye open. And skin exposure. Remove the contaminated clothing immediately. And then rinse the skin with plenty of water and wash with soap for 15 minutes. And swallow. Give water to drink to get set at most. Seek medical advice immediately. In exceptional case only,
if medical care is not available within 1 hour in the vomiting. Administer activated charcoal 20 to 40 gum in a 10% salary and consult a doctor as quickly as possible. So next, we are moving to the case report. This article on poison new problem, cyanide fatal intoxication associated with the internet shopping, publishing on the Journal of Analytical Toxicology that show a 4 fatal case. The case 1, a 44 years old male was found unresponsive at home by his wife with no sign of life. A bottle with the label of potassium cyanide was discovered in the apartment. The case 2, the body of the 27-year-old male was suffering from the depression was found at home. Before his death, he posted on Facebook a message about intention to take his own life. A can with a label potassium cyanide was found in the apartment. In the two cases, that can see commercial potassium cyanide using for the suicide. Case 3, an 18-year-old man without sign of life was found in the bathroom by his woman. According to his medical history, he was under treatment by the psychologist. During the investigation, schoolmate confirmed that in the time preceding of suicide attempt, the teenager begged about cyanide synthesis he had carrying out for the suicide purpose. Careful, 24-year-old male chemist was taken to the ICU after suicidal attempt. From his wife report, the man took the self-synthesis potassium cyanide contained in the white capsule. A red correlation of face and neck skin was also found. In the end, chemical substance was secured in the both label and unlabeled container in the main apartment. In the case 3 and case 4, that can see the synthesis cyanide used for the suicide. And case 1, case 2, and case 4 is a youth. Potassium cyanide was found at the crime scene. Widespread access to the internet had increasing influence on how suicide are committed. Highly toxic substance, including cyanide, are available for purchase on websites such as eBay or Amazon. The report by the American Association of Poison Control Center between 2000 and 2018 show that about 10% of all exposure to cyanide were related to suicide. The second case report is homicide with intramuscular cyanide injection, a case report. Cyanide poisoning most commonly occurs from smoke inhalation, less commonly by oral injection for suicide or homicide. There are rare cases of intravenous or subcutaneous parenteral cyanide. This paper reports a fatal case of intramuscular cyanide used as a homicide agent. An assailant jumped out of the bath and injected a 35-year-old female in her left buttock using a syringe. She was walking from her car to her front door. She immediately summoned her mother from inside the house. She complained of pain and nausea at the site of injection. The patient was awake and talking when emergency medical service arrived on the scene. No pre-hospital treatment was given. On arrival to the emergency apartment 1 hour after injection, the patient was unresponsive and facet and pupil dilated to 7 millimeters. After near normal vital sign at arrival, she rapidly became hypotensive and bradycardic with worsening acidosis. Plasma cyanide concentration from blood drawn 1 and 4 hour post exposure
were brought in the Ritalin, T.4 and 4.1 milligram per liter respectively. This case demonstrated that intramuscular injection can result in fatal cyanide poisoning, resulting in a rapid absorption, severe toxicity, and death. The dirty picture shows the stainless styrene purchased on the internet. The styrene is easy to buy internet line of cyanide. And this slide shows determination of cyanide by toxicology center. Chemical check by paper strip and patchy bowl. If small amount of cyanide represent in green color and blue or for high concentration in this picture. In 2012, Toxicology Center had a test cyanide poisoning. The patient had convulsion, bewildered, and unresponsive. The specimen is blood. And determination using by test-based GC-ECD. Thank you for your attention. If anyone has any question, we will be pleased to answer them. Thank you. Thank you, the speaker, for interesting information. Anyone, do you have any questions? Yes, can you go back to the first slide from the the fruit contain the cyanide? Okay, it's a common fruit. Like, how about durian? It has a lot. I'm not sure, but in the corn, in the mango, mango, papaya, cherry, it has cyanide. But not durian. Because I heard someone say, like, if you eat durian and you cannot eat together with the alcohol, right? It will be become, I'm not sure, if it's a very toxic from cyanide or not. Anyone have information? Okay, no, don't worry, but I think from durian, it is a high calorie, I think. And most of the people, when they eat together, it will become dehydrated. Due to the cannot digest metabolite in at the liver and in anything, and then they become accumulate with the high dose and then dehydration, and then they dead. They can dead after they can have a shock, or they can dead later, I think. On the next slide, with the acute and chronic toxicity, it may be this one. Acute toxicity is a convulsion, loss of conscious, low blood pressure, lung injury. Is it acute toxic? Maybe it is a high dose toxicity. And for the chronic toxicity, it should be acute toxicity. When you receive the toxicity dose for cyanide, you will have a dizziness, the death, nausea and vomiting, and rapid breathing, rapid heart, tachycardia. It is very rapid. It is for the low dose or acute toxicity. It can occur like this if your body can respond. Maybe this one. And for the example of the case in Belakut, we just heard that cyanide injection. It still have in Thailand, I don't know, on the internet. This from Japan report. Right. Second case from Japan. I haven't read a new in the Japan. It's a window model her husband for the monodoka. And in Thai, we
We have an accident case. Incident case, like accident. Accident talk case. Case Thailand policy in Thailand. The Thailand case Thailand during 2021 found the case comedian who had an accident. Pinwood cleaner. Oh. He meet drinking cyanide containing silverware cleaner. And for the like resuscitation, if you have ever heard for someone, the root it has a inhalation, injection, digest or by oral. Only three: skin, inhalation, oral, and eyes. Okay, and anything for everyone. If for the eye irritation, you have to wash by normal saline or clean water, anything, a lot of clean water you can open and then you wash as much as you can. And for oral, if you have a cyanide injection, cyanide is not burn, like I'm not sure. But if I mention about pet, about any disinfectant, when you found someone like try to suicide by themselves, when you not try to force them to vomit, it will have a lot of burn, like expanded burn. It is not good. What to say? You have to send them to the hospital as early as you can. But if they vomit by themselves, let them vomit. But to remind everyone about the suicidal by using toxic substance, any kind of toxic substance, if we can resuscitate or we can help you for this time, but 10 years later or 15 or 20 years later, you will develop the esophageal pharyngeal cancer later. You cannot avoid. And how to treat with the esophageal pharyngeal cancer? CA esophagus, what to say? You had to try to treat the lesion by using the colon or intestine instead of esophagus, but very difficult. It is the sequelae from the wrong decision when you try to eat this one. Very, very difficult to treat. If today is not good, but in the future, you will find the problem later. And for the inhalation, if you have this one thing that you can have, you have to instead using oxygenation, try to help to secrete a lot. But for the skin, you can wash anything. Moreover, people give more information about durian ทำให้เอนไซม์ที่ทำหน้าที่ขับสารแอลกอฮอล์ทำงานได้น้อยลงค่ะ So the accumulation of alcohol cannot metabolize. So you will drunk for a long time. Okay, anyone you want to ask? May I ask some question? During the first aid, that people that get the cyanide, you show that there are two methods. The first is try to make the patient or vomiting, right? And the second, we can use activated carbon as an antidote during the first aid.
So if we have no activated carbon, can we use a white yolk instead of activated carbon? ไข่ขาว induced for vomiting. If it is not burned, you can use or not. If you know this is the cyanide, it's okay.Because some suggestion we cannot find activated carbon. So in house or in home, we can easily find the egg. So this is can we use white egg for the suggestion? Compared to using egg, your finger will be more faster. You can induce your vomit by.Someone want to asking? And second question, you show the method of determination by a chemical. Can you show the slide? So this is the in-house method that you use, right? So for the paper step, do they have maybe some false positive or false negative?Paper strip test is a negative, is a yellow like a bank, but is positive, it show the color of green or blue like a standard and look like a patient blue. This is we see that if you can see the green color, it means that the patient may be toxic from cyanide, right? But are you sure there are some maybe some chemical that can make it maybe false positive? False positive by this test. Can I answer this question? In our method, we compare that we show this slide about blank standard and sample, and we have the control sample too. Moreover.If the sample is positive from the chemical test, we will use the HSGC-FID is the confirm method too. Okay. When we found the patient for the practical way, when to think it is a toxic form cyanide, when to think, how to think?In this case, doctor said to check cyanide, and we check cyanide. If the patient come with the convulsion and another response, or they have a deep breath, or they have a tachycardia, or anything, or we think it is a poison. One thing for the practical way, we will see the first thing is the pupil. If the dilate pupil or thepinpoint pupil be separated into two class. But cyanide, I don't know. If the organophosphate, you have a pinpoint. If not organophosphate, you have a dilate. I don't know when to send, when to thinking of this is cyanide or not. I don't know. I'm not sure. That thing is maybe like a purple when you see at the.The purple, that means it is a purple from finger. In your nail? Tissue, right? Oh, in your tissue. Because we lack of oxygen, right, from cyanide. So we can identify from this. I had to refresh my, my skill also. Because when you have, if you see the pupil, and then you had to resuscitate, like you think one duck and one duck, pupil only. And the last question, do you have any incident rate in Thailand that people that have cyanide toxin in Thailand?
No, anybody can share. I don't know. Because something to because okay. ก็คือไม่ได้จะสามารถ This is one why we develop this test. Yes. Because I'm sure we can find some data from maybe some toxicology center in Lama Tabida or in LSAT. They have some data. This is our product, right? It is a commercial or our product developed by the DMSC. Yes, it's an in-house method. In-house test method by our team. Yes. Why we develop this test? We follow the WHO guideline. But how frequency that we use it? But this test should be used for like a point of care at the emergency. No, it's not the point of care because we use the how to say it's a word tie. So we should boy and use we should get the vapor of cyanide. So it cannot see it. I think it's not. It cannot use the point of care. More information. The method we will use the boil of sample or standard, and we trap the boil the vapor. Mm-hmm. And we cannot use this method to make the this is the test something like that. Because we use many machine or many glassware. However, in the hospital, we will analyze by use GCMS. It may be rapidly when we use this one. This test like a classified as a screening test or confirmation test. Oh, this one is a screening test and screening test should be used in the hospital. Not in our lab, right? We should develop it is okay. And however, when we test unknown, we use do everything because we test the volatile poison. So we have a cyanide and have a group of volatile poison that we test. This is a maybe guideline of our med. Can you talk with the Toxicology Association? For what? For this test, can use in the hospital or not for screening? In my opinion, I think the hospital can use other like a rapid trading, but rapid trading. They need to develop the protocol. But normally in the our toxicology lab, they normally do two methods for confirmation. The first one is the screening. After you found the positive, you can go to the high throughput machine to confirm. Yes. Something like that. Yeah. If negative, we did not do the confirm as well. Or in any point on negative, we had to go to the LTMS. So that's why I mentioned I want to ask about why we did not use the screening at the hospital. We should communicate to the did it benefit or not? At the Rama Antibody is have a screening test. For our product. I don't know if a is a commercial or not. Screening I it has already has a commercial or not. For the screening, the substance that used in the lab is a commercial. You have to buy like the commercial. I mean the commercial substance to perform the lab. Yeah. I asked him right, like in the hospital, they have a screening test or not? I don't know. Okay.
When you found the answer team, like from the toxicology, you should ask screening test for the this one, for the toxic, any toxic case, any toxic like inhalation or anything. We had to develop like this is a clinical toxicology. If no more any questions, we would like to thank you again to our speakers. The next topic of this day is สารพิษรอบตัวและการปฐมพยาบาลเบื้องต้น That will be presented by Ms. รุ่งแสงจันทุนาสุขะ The Medical Scientist Practitioner Level and Dr. สิทธิพรปันเม่น The Medical Scientist Senior Level from Toxicology Center.Please join me welcoming the speakers. ค่ะวันนี้ก็จะพูดมาแชร์เรื่องสัตว์พิษรอบตัวแล้วก็การปฐมพยาบาลเบื้องต้นนะคะเริ่มแรกก็คือทำไมเราถึงจะต้องรู้ว่าสัตว์พิษรอบตัวเนี่ยมันมีมันทำไมเราถึงต้องรู้วันนี้ก็คือเพราะว่าณปัจจุบันเนี่ยสัตว์พิษเนี่ยมันมีมากมายมันจะมีพิษที่เกิดจากพิษโดยธรรมชาติแล้วก็พิษที่เกิดจากที่คนเป็นคนเติมแต่งมันขึ้นมาซึ่งเราจะพบพิษได้ในทางสารเคมีพวกนี้คือเท่าสากรรมทางการเกษตรแล้วก็ทางการแพทย์เพราะฉะนั้นเราก็เลยอยากจะให้ทุกคนเนี่ยตระหนักว่ามันมีสารพิษบางอย่างที่เราจะแบบมองข้ามไปแล้วก็ได้รู้วิธีหลบเลี่ยงการสัมผัสสารพิษเหล่านี้แล้วก็ถ้าเรามีความรู้เรื่องนี้แล้วเนี่ยมันก็จะทำให้เราเนี่ยสามารถปกป้องคนที่คุณรักได้ด้วยวันนี้หัวข้อที่เราจะพูดก็คือว่าความหมายของพิษวิทยาเนี่ยเขาให้ความหมายเรื่องอะไรบ้างและช่องทางการรับสัมผัสเนี่ยรับสัมผัสเข้าทางร่างกายมีได้กี่ช่องทางแล้วก็ปัจจัยอะไรบ้างที่ทำให้เกิดพิษที่รุนแรงหรือไม่รุนแรงแล้วก็บอกถึงความแตกต่างของพิษฉับพลันแล้วก็พิษเรื้อรังทีนี้เราก็จะมายกตัวอย่างเหตุการณ์ที่เราจะสามารถเจอสารพิษที่เราอาจจะมองข้ามไปเป็นเหตุการณ์ไปนะคะแล้วก็พอถ้าเราได้รับสารพิษแล้วเนี่ยเราจะมีวิธีปฐมพยาบาลมันยังไงเราเริ่มที่ว่าพิษวิทยามันคืออะไรนะคะด้านซ้ายเนี่ยก็จะเป็นเห็นว่าเป็นท่านคาราจิรัสซึ่งเขาเป็นบิดาแห่งพิษวิทยาซึ่งก็ให้คำนิยามก็คือ all things are poisonAnd nothing is without poison. Only the dose makes a thing not a poison. Often paraphrased as the dose makes the poison. ก็คือทุกอย่างเนี่ยมันเป็นพิษหมดแล้วค่ะแต่ก็มันไม่มีอะไรที่ไม่เป็นพิษเพราะฉะนั้นแล้วแต่ว่าเราเนี่ยจะรับในปริมาณที่มากหรือน้อยก็เหมือนเรากินน้ำที่น้ำก็มีประโยชน์ต่อร่างกายแต่ถ้าเรากินไปเยอะๆเนี่ยมันก็ส่งผลเสียต่อร่างกายเหมือนกันก็อะไรก็แล้วแต่ในกินเข้าไปแล้วมันเกิดการเจ็บป่วยหรือเสียชีวิตเนี่ยอันนี้ก็คือความหมายของพิษอย่าต่อมาเรามาดูกันว่าช่องทางการรับสัมผัสสารพิษเนี่ยเข้าสู่ร่างกายอ่ะโอเคอันนี้ได้ไหมคะโอเคเรามาดูช่องทางการรับสัมผัสเนี่ยก็จะมีทางการหายใจทางการกินทางการแอบซอร์ปชันทางเยื่อบุผิวหนังหรือไม่ก็ทางทางเยื่อบุตาแล้วก็การฉีดเข้าไปในร่างกายของเรานะคะทีนี้เรามาดูกันว่าแฟกเตอร์อะไรบ้างที่ส่งผลต่อการที่เราจะรับพิษได้มากหรือได้น้อยก็คือสารพิษนั้นอ่ะเราได้รับเนี่ยมันไปทำอะไรกับร่างกายมันมีกลไกความเสียหายที่อันไหนหรือรุนแรงมากไหมแล้วก็ดูว่าช่องทางการรับของเราเนี่ยมันรับที่อะไรทางการกินหรือทางการสัมผัสแล้วก็ปริมาณถ้าปริมาณที่รับมากก็อาจจะส่งผลต่อร่างกายที่มากส่งผลความเป็นพิษนะคะแล้วก็ระยะเวลาก็มีผลว่ารับระยะเวลาที่ยาวนานหรือสั้นทีนี้เราก็มาดูอีกว่าในแต่ละบุคคลเนี่ยเขาก็จะมีเซนซิทิวิตี้ไม่เหมือนกันบางคนได้รับนิดเดียวก็เกิดอาการแล้วแต่บางคนก็คือได้รับมากก็ไม่เกิดอาการอันนี้ก็คือแล้วแต่บุคคลทีนี้เรามาดูความแตกต่างเรื่องของพิษที่เฉียบพลันแล้วก็พิษที่เรื้อรังถ้าพิษที่เฉียบพลันเนี่ยก็คือเราจะได้รับปริมาณสารที่มาก
ในระยะเวลาที่สั้นแล้วเกิดอาการทันทีแต่ถ้าเราได้รับแบบเรื้อรังเนี่ยก็คือได้รับปริมาณที่น้อยนะแต่ก็คือได้รับในระยะเวลาที่ยาวนานก็คืออันนี้ก็จะเกิดติดเรื้อรังค่ะทีนี้เรามาดูกันว่าเราแบ่งชนิดของสารพิษก็คือพิษที่เราได้รับเนี่ยมันก็จะมีแบบกัดเนื้อระคายเคืองกดระบบประสาทแล้วก็กระตุ้นระบบประสาทซึ่งอาการเนี่ยมันก็แสดงเลยว่าถ้ากัดเนื้อถ้ากลุ่มกัดเนื้อเนี่ยก็คือเป็นพิษทำให้เนื้อเยื่อของร่างกายเนี่ยไหม้หรือพองเราจะพบสารพวกนี้ได้ในพวกที่มีความข้นของพวกแอซิดพวกมีเบสนะคะต่อมาการระคายเคืองเนี่ยก็จะทำให้เกิดอาการเมื่อรับเข้าไปเนี่ยปวดแสบปวดร้อนอาการอักเสบในระยะเวลาต่อมานะคะสารที่เรายกตัวอย่างก็คือสารพวกเซอร์ฟแอคแอนที่เป็นสารลดแรงตึงผิวที่เราใช้ในเวลาที่เราทำความสะอาดพวกเสื้อผ้าอะไรเงี้ยก็อาจจะส่งผลต่อการระคายเคืองได้ระบบประสาทก็เป็นพวกมีอาการทำให้หมดสติหลับลึกปลุกไม่ตื่นม่านตาหดเล็กก็จะมีกลุ่มอย่างพวกนาร์โคติกดักพวกยาเสพติดอะไรพวกนี้นะคะแล้วก็สุดท้ายค่ะคือระบบกระตุ้นประสาทสารพิษชนิดนี้จะทำให้เกิดการเพ้อคั่งใบหน้าและผิวหนังแดงตื่นเต้นชีพจรเต้นเร็วม่านตาขยายจะพบได้ก็ในพวกเห็ดพิษก็ได้ค่ะมัสคารีนหรือตัวอย่างทีนี้เรามาดูกันว่าพิษเนี่ยมันเกิดจากที่ไหนได้บ้างที่แบบโหอันนี้มันง่ายมากเลยก็คือมันพบได้ตามธรรมชาติแล้วก็ทุกคนน่าจะเคยท้องเสียกันอยู่แล้วบ้างเราก็ยกตัวอย่างของเชื้อแบคทีเรียนะคะคือเอสเทอรียอีโคไลแคมไพโลแบคเตอร์แล้วก็เซโมเนล่าซึ่งอย่างลิฟเทอรียเนี่ยค่ะก็จะพบในพวกผักหรือพวกนมสดพิษของมันก็คือจะมีไข้ก่อนแล้วก็เกิดการท้องเสียอาเจียนแต่ความร้ายแรงของมันนี่ก็คือมันอยู่ที่ว่าคนนั้นน่ะมีบุตรไหมคืออาจจะไม่ได้ส่งผลต่อตัวแม่เยอะแต่จะส่งผลต่อตัวเด็กที่อยู่ในครรภ์แล้วก็เชื้ออีโคไลก็เป็นพวกเชื้อที่จากมูลสัตว์นะคะแล้วก็คอนทามิเนตมาที่อาหารก็ทำให้เราเกิดอาการท้องเสียได้แล้วก็สองตัวนี้ก็เกิดจากการที่ปรุงอาหารไม่สุกแล้วก็ทำไม่ถูกสุขลักษณะเราก็จะเจอเชื้อนี้ได้นะคะทีนี้เรามายกตัวอย่างอีกที่หนึ่งที่ทุกคนจะปฏิเสธไม่ได้เลยว่าเราต้องกินผักผลไม้กันอยู่แล้วแล้วเราก็จะมีตัวเพสติไซด์ที่มันจะต้องรู้อยู่แล้วว่าเราจะต้องได้กินมันเข้าไปซึ่งจริงแล้วเนี่ยมันถ้าทุกคนจะได้รับสารนี้เพราะว่ามันเป็นไซด์เชนมากเลยเรายกตัวอย่างรูปทางซ้ายมือเนี่ยอย่างเช่นที่บ้านเราก็คือมีชาวนาซึ่งเขาจะพ่นยาปราบศัตรูพืชพอเขาพ่นไปแล้วเนี่ยมันอยู่ที่ตามผลไม้ที่เขาปลูกหรือข้าวหลังจากนั้นเนี่ยสารนั้นเนี่ยมันจะสามารถแอบซอบไปที่ดินได้พอถ้าเกิดพอมีฝนตกขึ้นมามันยังสามารถที่จะชาร์จหน้าดินพวกสารนั้นอะลงสู่แหล่งแม่น้ำได้อีกแล้วดังนั้นก็คือในแหล่งแม่น้ำก็มีกุ้งหอยปูปลาที่เรากินมันเข้าไปอีกเพราะฉะนั้นอันนี้ก็เป็นเรื่องที่เป็นไซด์เชนที่เราจะต้องเจอคอนทามิเนตเรื่องนี้หลังจากนั้นก็คืออันนี้ก็คือพิษที่เราคอนทามิเนตที่อยู่ในผักผลไม้ได้เรามาดูว่ามันส่งผลอะไรต่อร่างกายบ้างดีกว่าว่าถ้าเรารับประทานพวกสารเบติไซด์เข้าไปเนี่ยถ้าเกิดพิษเฉียบพลันก็เกิดการแกะก่อนที่ระบบอาหารอาจจะเกิดการระคายเคืองที่ตาหรือผิวหนังแล้วก็ถ้าเกิดเป็นพวกที่ทำงานเกี่ยวกับชาวนาชาวสวนก็ถ้ามีการสเปรย์ก็จะทำให้ส่งผลต่อระบบหายใจเนาะทีนี้เรามาดูว่าพิษเฉียบพลันมีอะไรก็คือมันจะส่งความเสียหายต่อที่ทั้งตับแล้วก็ไตแล้วก็ในระบบของเซลล์ยีนแล้วก็เพิ่มออกซิเดทีฟสเตทเข้าไปแล้วก็เกิดการรบกวนที่ระบบเอสโตรเจนด้วยและระบบสมองและเป็นสารที่ก่อให้เกิดมะเร็งด้วยค่ะอันนี้ก็เป็นอะไรที่ทุกคนต้องอยู่บ้านอยู่แล้วเรามีอะไรบ้างที่เราจะต้องพึงระวังเพราะบ้านยังไงเราก็ต้องจับทุกวันอยู่กับมันทุกวันอันนี้ก็คือทาสีเรารู้อยู่แล้วว่าบ้านทุกบ้านมันต้องมีการทาสีทั้งภายในแล้วก็ภายนอกทีเนี้ยในส่วนประกอบของสีเนี่ยมันมีอะไรบ้างก็คือมีผงสีสารยึดเกาะหรือสารน้ำสีตัวทำละลายที่พอเราทาสีเนี่ยเรามันจะได้กลิ่นแบบเหม็นๆแน่ๆก็คือนั่นละเกอร์หรือทูลูอีนแล้วก็สารเติมแต่งทีนี้เรามาดูว่าในสีเนี่ยเรายกตัวอย่างเนาะว่าในสีมันมีส่วนประกอบอะไรที่ท
ที่น่าจะเป็นพิษนะคะก็คือมันมีตะกั่วอยู่ซึ่งสารตะกั่วที่ใส่ลงไปเนี่ยมันไปเพิ่มทำให้สีมันดูสดขึ้นส่วนใหญ่แล้วเนี่ยมันอยู่ในสีทาบ้านที่เป็นชนิดน้ำมันแต่ถามว่ามันพบได้ไหนอีกที่เราต้องพึงระวังสำหรับผู้ปกครองที่มีเด็กหรือมีบุตรนะคะก็คือมันจะอยู่ได้ในของเล่นเด็กที่มีสีฉูดฉาดแล้วก็พวกสีที่เด็กเอาไว้ระบายสีเพราะอะไรเราถึงบอกว่ามันควรที่จะระวังในเด็กเพราะว่าสารตะกั่วเนี่ยมันสามารถมีในเด็กที่ต่ำกว่าอายุ6ปีค่ะมันจะดูดซึมสารตะกั่วได้มากกว่าผู้ใหญ่ถึง5เท่าส่งผลอะไรต่อร่างกายคือทำให้เกิดการเปลี่ยนแปลงของเม็ดเลือดแดงมีผลต่อระบบประสาทก็คือของเด็กเนี่ยจะมีผลต่อระบบประสาทโดยตรงและทำให้เกิดอันตรายต่อไตได้ต่อมานะคะนี้ก็จะเป็นพิษที่เราได้กลิ่นเหมือนเข้าไปเวลาที่ทาสีก็คือพวกกลุ่มโพรไทออร์แกนิกคือมันจะสามารถระเหยได้ที่อุณหภูมิห้องเพราะฉะนั้นพิษของมันที่เราสูดดมมันเข้าไปอะถามว่าส่งผลอะไรต่อร่างกายก็มีทั้งระบบประสาทระบบทางเดินหายใจแล้วก็ระบบทางพันธุกรรมและการสืบพันธุ์ทีนี้อันนี้เป็นห้องครัวสำหรับคนที่ชอบทำกับข้าวหนีไม่พ้นที่จะต้องใช้กระทะซึ่งตัวที่โค้ดอยู่บนกระทะปัจจุบันเนี่ยมันก็จะคือโพลีเตตราโพลีเอทิลีนหรือเรียกย่อๆว่า PTFE หรือเรียกทางการค้าว่าเทฟลอนที่เรารู้จักกันนะคะซึ่งคุณสมบัติของเทฟลอนเนี่ยมันคือมีความลื่นแล้วก็ข้อเด่นของมันคือมันมีความเฉื่อยต่อการเกิดปฏิกิริยาซึ่งความเฉื่อยเนี่ยเวลาทำในอาหารก็จะไม่ไปทำปฏิกิริยากับสารของเราแต่สิ่งที่เราจะต้องระมัดระวังคือจุดเบรกคือมันคือจุดเดือดของมันเนี่ยมันอยู่ที่ประมาณ327องศาแต่ถ้าเราเริ่มให้ความร้อนสูงมากๆเนี่ยหรือถ้าปรุงปกติจะไม่เป็นปัญหาอะไรแต่ถ้าให้ความร้อนเยอะๆเนี่ยสารตัวนี้มันจะเกิดการเบรกโผล่พันธะบอนทำให้ตัวเทฟลอนเนี่ยมันหลุดออกมาได้ส่งผลถ้าเราได้รับมันเข้าไปเนี่ยส่งผลอะไรก็คือส่งผลต่อการทำงานของไทรอยด์แล้วเกิดกับภาวะเจริญพันธุ์ของทั้งชายและหญิงนะคะมีผลโดยเฉพาะการผลิตไข่ของเพศหญิงแล้วเราจะมีวิธีหลบเลี่ยงมันยังไงก็เราอาจจะใช้ตะหลิวที่มันไม่ได้ทำจากสแตนเลสแล้วก็เวลาทำความสะอาดเนี่ยไม่จำเป็นจะต้องใช้ฝอยเพราะด้วยคุณสมบัติของเทฟลอนเนี่ยมันลื่นอยู่แล้วอีกอย่างหนึ่งก็คือเวลาที่เราทำอาหารเสร็จแล้วเรารีบแบบใส่น้ำลงไปเลยอันนี้คือมันจะทำให้มันปรับสภาวะความร้อนไม่ทันเมื่อร้อนมันเจอเย็นมันจะเกิดการแคร็กก็ได้อันนี้ก็จะทำให้เราหลุดออกมาได้ง่ายนะคะต่อมาอีกสารตัวนึงนะคะที่อยู่ในห้องครัวตัวนี้ก็คือเราหลีกเลี่ยงเรากลัวเรื่องเชื้อเราก็จะมีการแพ็กเกจจิ้งดีๆที่ใช้กันบ่อยซึ่งมันจะมีสารตัวนึงที่ชื่อ bisphenol A มันจะพบได้ในพวกอาหารกระป๋องอะไรพวกนี้นะคะแล้วก็เราเสริมมาที่ว่ามันพบได้ในพวกขวดนมเด็กเพราะฉะนั้นหรือของเล่นเด็กนะคะเพราะฉะนั้นเวลาที่ผู้ปกครองควรซื้ออะไรพวกนี้เราควรจะมีสัญลักษณ์สังเกตนิดนึงว่ามี BPA ฟรีไหมเพราะว่าถ้าเกิดว่าแล้วมันก็จะมีในที่สลิปด้วยเวลาแบบไปร้านอาหารหรือร้านซื้อน้ำอะไรเขาจะส่งสลิปมามันมีสารตัวไบฟีนอลเออยู่มันส่งผลอะไรต่อร่างกายถ้าเรารับเข้าไปก็คือส่งผลต่อระบบประสาทการพัฒนาการของเด็กสองก็คือระบบการสืบพันธุ์แล้วก็การหายใจแล้วเราจะมีวิธีเลี่ยงมันได้ยังไงบ้างก็คือแน่นอนว่าเราพลาสติกมันก็ไม่ควรที่จะไปเจอกับความร้อนหรือไม่เราก็อาจจะหลีกเลี่ยงโดยการไม่ใช้ไม่กินอาหารที่เป็นอาหารกระป๋องหรือก็อีกแบบนึงก็คือเวลารับสลิปมาก็ล้างมือด้วยทุกครั้งอะไรนะคะทีนี้ห้องนี้ก็จะเป็นห้องที่ทุกคนจะต้องทำความสะอาดมันอยู่แล้วก็คือน้ำยาล้างห้องน้ำซึ่งคุณสมบัติของน้ำยาล้างห้องน้ำเนี่ยมันจะมีความเป็นกรดหรือเบสเข้มข้นเพราะฉะนั้นมันก็จะเกิดเพราะว่ามันจะทำให้แบบกำจัดคราบฝังลึกแล้วก็ฆ่าเชื้อโรคได้เวลาที่เราทำความสะอาดห้องน้ำมันจะรู้เลยว่าเราโดนมันจะแสบๆคันๆใช่ไหมคะอันนี้ก็คือมันเป็นลิกัดก่อนเนาะเพราะฉะนั้นเวลามันก็จะมีข่าวหนึ่งที่บอกว่าโดนน้ำยาล้างห้องน้ำแล้วก็ทำให้ถึงเสียชีวิตได้เพราะเนื่องจากว่าสารตัวนี้มันเป็นค่อนข้างเป็นกรดเข้มข้นมันก็จะแบบเมื่อเข้าสู่ไปแล้วมันก็จะทำให้ทำลายเนื้อเยื่อในกระเพาะอาหารของเราอาการของมันก็จะรุนแรงเหมือนกันว่าบริเวณริมปากช่องปากลำไส้คอลำไส้ปวดท้องอย่างรุนแรงถ่ายเป็นเลือดขึ้นไส้อย่างเงี้ยค่ะแล้วก็หมดสติแล้วก็เสียชีวิตไปได้
ทีนี้เราก็ยกตัวอย่างเคสหนึ่งเพราะว่ามีบางคนที่เขาเชื่อว่าการผสมระหว่างน้ำยาฟอกขาวกับน้ำยาล้างห้องน้ำมารวมกันแล้วมันจะทำให้เพิ่มประสิทธิภาพของการกำจัดคราบฝังลึกลงไปอีกซึ่งถ้าเราผสมลงไปแล้วเนี่ยมันจะทำให้เกิดก๊าซพิษก็คือแก๊สโคลีนขึ้นมาพอรับเข้าไปแล้วมันก็จะมีการระคายเคืองต่อตาต่อจมูกต่อปากนะคะแล้วก็พอรับเข้าไปเยอะก็เกิดการหายใจเริ่มขัดข้องแล้วก็เป็นสาเหตุทำให้เสียชีวิตได้เช่นกันทีนี้ก็จะเป็นเรื่องของฟอร์มาลดีไฮด์หรือฟอร์มาลีนสำหรับคนที่ชอบกินหมูกระทะเชื่อว่าทุกคนต้องชอบกินอยู่แล้วเพราะว่าคนพูดก็ชอบกินเหมือนกันก็คืออันนี้เรายกตัวอย่างของที่เขาจับในร้านหมูกระทะพบว่ามันมีสารฟอร์มาลีนเจือปนอยู่ในนั้นซึ่งคุณสมบัติของสารฟอร์มาลีนเนี่ยคือมันทำให้เนื้อมันดูสดน่ากินอยู่ตลอดอะไรอย่างเงี้ยก็คือมันก็คือชื่อทางการค้ามันเรียกว่าฟอร์มาลีนนะคะคือมันมีส่วนผสมของแก๊สฟอร์มาลดีไฮด์อยู่ประมาณ37-40%แล้วเขาก็ใส่ตัวทำละลายซึ่งเป็นเมทานอลประมาณ10-15%ก็คือเขาก็จะเรียกว่าเป็นฟอร์มาลีนถามว่าเวลาที่รับเข้าไปแล้วเนี่ยมันก็จะเกิดการระคายเคืองต่อตาจมูกและทางเดินหายใจนะคะแต่ถ้าเราได้รับความพ่นสูงๆอาจจะทำให้หมดสติและตายได้แล้วก็ถ้าเป็นพิษพันธุ์ก็เป็นสารพิษเรื้อรังก็จะทำให้เกิดก่อให้เกิดโรคมะเร็งได้เพิ่นเลยนะครับก็เป็นพาร์ทสุดท้ายนะครับมาช่วยน้องพูดนะครับนิดหนึ่งนะครับก็เกี่ยวกับเรื่องของการปฐมพยาบาลจากที่น้องเขาเล่าไปก็คือช่องทางการรับพิษเนี่ยหลักสามทางหลักเนาะจากการกินการสูดดมแล้วก็การรับสัมผัสไม่ว่าจะเป็นทางผิวหนังหรือดวงตาก็ตามนะครับเพราะฉะนั้นมันก็จะมีวิธีการปฐมพยาบาลนะครับรวมทั้งของตามรูทของการเอ็กซ์โพสกับสารพิษนะครับโอเคครับคราวนี้การปฐมพยาบาลในเรื่องของเกี่ยวกับพิษจากทางการหายใจเนี่ยFirst aid เนี่ยค่อนข้างยากมากเพราะโอกาสที่เราจะเกิดพิษกับตัวเองโดยตรงเนี่ยค่อนข้างยากมันจะต้องมีอินซิเดนต์อะไรใหญ่ๆทำให้เกิดเหตุการณ์นั้นๆนะครับคราวนี้ถามว่าถ้ากรณีเกิดกับตัวเองถ้าตัวเองยังมีสติอยู่ก็คงจะต้องพาตัวเองออกไปในที่อากาศถ่ายเทอย่างที่พอบอกไปนะครับคราวนี้ถ้าเราจะต้องช่วยคนอื่นหรอเราก็ต้องดูความพร้อมด้วยว่าไอ้เขาสลบลงไปเนี่ยเขาสลบด้วยสาเหตุอะไรเป็นแก๊สพิษกลุ่มไหนเป็นแก๊สพิษที่ไปอินฮิบิตการหายใจหรือเปล่าถ้าเรามีอุปกรณ์ไม่พร้อมเราไม่สามารถที่จะเข้าไปช่วยเขาได้นะครับเพราะฉะนั้นเราจะต้องโทรเรียกนะครับแจ้ง169หรือว่าผู้เชี่ยวชาญอะไรอย่างเงี้ยครับให้มาช่วยนะครับก็จะเป็นวิธีการที่ดีที่สุดแล้วก็ปลอดภัยทั้งผู้ประสบภัยและผู้ที่ต้องการเข้าไปช่วยเหลือพิษทางการหายใจเนี่ยครับหลักๆที่เราเคยเห็นข่าวอย่างเช่นมีกรณีการไปขุดท่ออะไรเงี้ยครับมันจะก๊าซตัวหนึ่งก็คือก๊าซไข่เน่าถ้าเราไปเดินห้างบางห้างหรือไปในที่จอดรถเนี่ยเราจะได้กลิ่นมันออกมาเลยคราวนี้กลิ่นตัวเนี้ยไอ้เจ้าก๊าซตัวเนี้ยหรือว่าไฮโดรเจนซัลไฟด์เนี่ยโดยเมคานิซึมของเขาเนี่ยมันเกิดจากกระบวนการที่เป็นแอนแอโรบเนาะเพราะฉะนั้นอะไรที่เป็นสารที่เกิดจากแอนแอโรบส่วนใหญ่ตัวมันเนี่ยจะชอบวิ่งเข้าจับออกซิเจนนั่นหมายความว่าถ้าเราสูดเข้าไปเยอะๆจะเกิดอะไรขึ้นอย่างแรกเราคือจะหน้ามืดหายใจไม่ออกเนื่องจากปริมาณออกซิเจนของเรามันจะเริ่มดรอปลงเพราะฉะนั้นอาการเกิดพิษเนี่ยมันก็ขึ้นอยู่กับความเข้มข้นนะครับของปริมาณที่ได้รับก็ตามนี้เลยนะครับถ้าได้รับมากกว่า600 ppb ppm เนี่ยก็จะเกิดอาการหมดสติหรือเสียชีวิตทันทีซึ่งก็มีข่าวให้เราเห็นอยู่เป็นเนืองๆนะครับตรงนี้อีกส่วนหนึ่งก็คือใครเคยไปชอบแช่น้ำพุร้อนนะครับเวลาได้กลิ่นกรรมฐานไม่รู้ว่าใครเคยเป็นไหมอันนี้เล่าจากประสบการณ์ตัวเองคือน้ำพุร้อนมันจะมีบ่อเปิดกับบ่อปิดเคยเข้าไปในบ่อปิดแล้วปรากฏว่ากรรมฐานมันแรงมากจนกระทั่งเป็นลมแต่ว่าเพื่อนอยู่ด้วยก็ออกมานะครับแต่ก็คือก็เป็นการพิษกับตัวนี้เหมือนกันเพราะฉะนั้นทางที่ดีที่สุดเวลาเรารู้สึกว่าเราหายใจไม่ออกหรือเวียนหัวนะครับในกรณีเจอก๊าซไข่เน่าหรืออย่างเงี้ยพยายามเลี่ยงไปในพื้นที่ที่มันปลอดโปร่งนะครับที่มีอากาศถ่ายเทสะดวกอีกกรณีหนึ่งเหมือนกันกรณีแก๊สพิษก็คือการใช้น้ำยาล้างห้องน้ำถ้าใครอยู่คอนโดเนี่ยค
ห้องเราก็จะเป็นพื้นที่ปิดอันนี้ก็เล่าจากประสบการณ์ส่วนตัวเหมือนกันเวลาล้างห้องน้ำเราจะชอบปิดประตูล้างห้องน้ำเจ็บตายหลายรอบนะครับรอบแรกล้างไปเรื่อยๆขัดไปเรื่อยๆฟังเพลงไปถูกไหมใครจะเปิดประตูห้องน้ำคอนโดในเวลาเราล้างถูกไหมแล้วก็ปิดแก๊สมันก็ฟุ้งขึ้นมาเรื่อยๆเพราะว่าเราใช้น้ำยาล้างห้องน้ำที่มีผสมของกรดถูกไหมครับสักพักหนึ่งเราจะเกิดอาการหายใจไม่ออกแน่นหน้าอกทำยังไงมันจะเหมือนจะเป็นลมเพราะฉันก็ต้องรีบไปเปิดประตูให้มันระบายอากาศนะครับคราวนี้วิธีการหลีกเลี่ยงเราก็ต้องเลือกน้ำยาล้างห้องน้ำที่มันไม่มีฤทธิ์ไม่มีฤทธิ์กัดก่อนหรือไม่มีกรดเป็นส่วนผสมแต่มันจะสร้างความลำบากให้ท่านคือท่านจะต้องใช้แรงในการขัดเยอะขึ้นในนี้ท่านต้องเลือกเอาแต่ถ้าท่านอยากให้มันสะอาดเร็วท่านก็ต้องใช้น้ำยาที่มันมีกรดนิดนึงแต่ควรจะเปิดประตูห้องน้ำให้อากาศมันถ่ายเทอยู่ตลอดเวลานะครับเพราะว่าถ้าเกิดว่าเราหมดสติลงไปเนี่ยเอาตัวเองออกมาไม่ทันเนี่ยก็โอกาสที่จะเสียชีวิตได้นะครับตรงนี้พิษจากการกินนะครับพิษจากการกินเนี่ยเราจะเจอบ่อยไม่ว่าจะเป็นเรื่องของอาหารเป็นพิษหรือว่าอะไรพวกนี้นะครับวิธีการปฐมพยาบาลเบื้องต้นแน่นอนแต่ก่อนเนี่ยจะมีทั้งกินไข่Activated Charcoal ทำให้อาเจียนตอนนี้เท่าที่สอบถามจากที่ทางศิริราชใช่ไหมครับศิริราชเนาะกับทางรามาก็คือพวกนี้ออกหมดแล้วครับเขาพยายาม Activated Charcoal ใช้ได้อยู่นะครับไข่ห้ามนะครับนมได้แล้วก็ให้รีบไปโรงพยาบาลโดยเร็วที่สุดไม่กระตุ้นให้เกิดการอาเจียนไม่ว่ากรณีใดๆทั้งสิ้นนะครับให้ไปหาหมอโดยเร็วที่สุดนะครับตอนนี้ตัว Activated Charcoal หรือว่านมเองเนี่ยถามว่ามันไปช่วยยังไงตัว activated charcoal เนี่ยเรานึกถึงถ่านเวลาไปใส่ในตู้เย็นมันจะดูดกลิ่นถูกไหมครับแมคานิซึมเดียวกันมันก็จะไปช่วยดูดซับสารพิษแต่เราก็ชะล่าใจไม่ได้พอเรากิน activated charcoal เข้าไปเนี่ยเราต้องไปโรงพยาบาลภายใน 1-2 ชั่วโมงเพราะว่าในเมื่อมันมีการแอบซอบมันจะมีการดีซอบออกมาเหมือนเดิมนะครับเพราะฉะนั้นการใช้ activated charcoal ก็เขาก็จะมีไทม์ไลน์ในการใช้ของเขาเหมือนกันไม่เกิน2ชั่วโมงท่านก็ต้องไปถึงโรงพยาบาลและให้แพทย์ช่วยนะครับแล้วเหมือนเดิมย้ำเหมือนเดิมนะครับไม่ล้วงคอไม่ทำให้อาเจียนนะครับทุกๆกรณีเลยนะครับทางผิวหนังนะครับอันนี้อาจจะเคยเกิดเขาเรียกว่าเหตุการณ์ในห้องปฏิบัติการโดนกรดโดนอะไรอย่างนี้นะครับวิธีการที่ดีที่สุดเลยในการที่จะ first aid ตัวเองก็คือล้างด้วยน้ำสะอาดนานๆเลยนะครับแล้วก็ไม่ใช้ยาแก้พิษด้วยตัวเองถ้าเราไม่มีผู้เชี่ยวชาญหรือมี first responder อยู่ในแลบเนี้ยที่จะช่วยเหลือเราได้เนี่ยก็คือให้ใช้วิธีการล้างน้ำสะอาดนานๆ นะครับแล้วก็โทรหา1669ในกรณีที่มันเกิดอุบัติเหตุที่มันใหญ่ๆเนี่ยนะครับประมาณนั้นเขาก็มีข้อเสนอแนะมาในกรณีที่ถ้า1669มาช้าทำยังไงนะครับก็ล้างจนกว่ารถพยาบาลจะมาตอนนี้ในกรณีวกกลับไปนิดนึงกรณีถ้าเกิดจากแก๊สพิษแล้วเราไปเจอ169ยังมาทำไงเขาแนะนำให้จับคนที่เราไปช่วยครับให้นอนตะแคงเขาบอกว่ามันจะช่วยในเรื่องของการหายใจได้มากขึ้นประมาณนั้นนะครับปึ๊บอย่างนะครับอันสุดท้ายน้องเขาไม่ได้พูดไปนอกเหนือจากสารเคมีที่ทำให้เกิดเป็นพิษแล้วนะครับความคิดบวกบางครั้งมันก็ทำให้เกิดพิษได้นะครับคราวนี้มันเกิดพิษได้ยังไงนะครับเราลองดูมันจะมีอาการที่เรียกว่าสภาวะความคิดบวกเป็นพิษเช่นอาการไม่ไหวบอกไหวใครที่ชอบพูดว่าไม่เป็นไรช่างมันเถอะยังไหวอยู่แล้วทุกอย่างจะดีขึ้นท่านจะอยู่ในเครือข่ายกลุ่มนี้นะครับในเบื้องต้นเพราะฉะนั้นควรระวังคราวนี้ในการที่จะคัดกรองกลุ่มเสี่ยงกลุ่มนี้จะมีวิธีการคัดกรองกลุ่มเสี่ยงยังไงนะครับคนที่ต้านความรู้สึกเก่งๆนะครับไม่ยอมเปิดเผยความรู้สึกที่แท้จริงคนนี้นะครับอันนี้ไม่ใช่ว่าวางอุเบกขาอะไรอย่างเงี้ยนะก็คงไม่เสมอไปอันนี้ต้องกรองพิจารณาตัวเองดีๆคำพูดที่ปลอบประโลมเพื่อนหรือว่าตัวเองชอบพูดบ่อยๆเช่นทนๆไปก่อนเถอะนะครับหรือว่าพูดคำว่าเดี๋ยวมันก็ขี้คายลงหรือชอบให้กำลังใจหรือโดยเฉพาะคำพูดนี้ถ้าได้ยินปั๊บแสดงว่าท่านจัดอยู่ในคนกลุ่มนี้และไม่ว่าจะเป็นผู้ประสบเหตุหรือผู้ที่ต้องการปลอบก็คือยังมีคนที่แย่กว่าเราอีกเยอะแสดงว่าท่านเริ่มจะไม่ไหวละคราวนี้วิธีการปฐมพยาบาลทำยังไงทำอะไรไม่ได้นะครับต้องไปพบจิตแพทย์หรือว่าโทรสายด่วนสุขภาพจิต1323นะครับคราวนี้ขอเพิ่มเติมในแง่ของวิชาการนิดนึงอันนี้ไม่ได้มาพูดแบบมั่วๆนะครับสภาวะคิดบวกมันมีการศึกษามาคือพวก positive หรือ negative thinking เนี่ยครับจนทำให้เกิดสภาวะที่ร่างกายเกิดความบกพร่องเนี่ยนะครับมันจะไปมีผลต่อฮอร์โมน2ตัวในร่างกายก็คือ
คอร์ติซอลนะครับแล้วก็เป็นออกซิโทซินสองตัวนี้จะทำงานตัวนึงไม่มั่นใจว่าตัวนึงจะเพิ่มขึ้นตัวนึงจะลดลงนะครับแล้วมันจะทำให้เกิดอาการดีเพรสก็คือเกิดภาวะซึมเศร้าได้เพราะฉะนั้นถ้าเรามีนะครับเรารู้ว่าเราเป็นกลุ่มเสี่ยงเนี่ยตามคำพูดนี่ครับแนะนำให้โทรปรึกษาสายด่วนสุขภาพจิตโดยด่วนนะครับเพื่อความปลอดภัยของท่านเองก็สำหรับวันนี้ก็จบเพียงเท่านี้ครับผมครับขอบคุณครับ Thank you for an interesting and insight topic. Anyone have any questions? มีหลายอันที่น่าสนใจนะที่ออกมาเนี่ยพยายามแบ่งกลุ่มเนี้ยง่ายแล้วก็ฟังได้ง่ายด้วยไม่จะใช้ได้จริงในชีวิตประจำวันเนาะของกลุ่มพิษเนี่ยเคยทำเรื่องออร์แกโนฟอสเฟตนะไปพี่ขวัญเคยไปสำรวจเกษตรกร4ภาคไปสุ่มเจาะเลือดมาจากเกษตรกรที่มี expose เนาะเขาก็แยกกลุ่มว่าเป็น expose นานไม่นานขนาดไหนใช้สารเคมีอะไรบ้างจากการสัมภาษณ์ประวัติซักประวัติมีแบบฟอร์มเลยชัดเจนแล้วก็เอามาตรวจแลบใช้ไม่มีใครอยู่กับพี่ขวัญเลยใช่ไหมเนี่ยไม่เคยเนี่ยเอามาตรวจแลบใช้ตรวจหาสารตะกั่วเจาะระดับตะกั่วเลเวลกระดูโพเมตแอสเซแต่ผมไม่เห็นผลเพราะสรุปแล้วสุดท้ายคืออะไรแล้วทำอะไรต่ออันนี้คือสิ่งที่เคยทำไปแล้วถ้าเกิดจำได้นะอาจจะต้องไปลืมพ้นอีกทีไงเป็น10ปีแล้วแหละแต่ไม่ได้เห็นอิมแพคอะไรต่างลงไปเยอะเนาะอันนั้นส่วนหนึ่งถามว่าถ้าเกิดในทางกลุ่มของพวกชาวนาหรือเกษตรกรที่เอ็กโพสเยอะยังใช้อยู่ไหมยังตรวจอยู่ไหมเนี่ยถ้าตรวจเจอเขาสารตะกั่วเยอะๆทำยังไงต่อไปเนี่ยเราไม่ได้เติมเลยนะไม่ได้ต่อเนื่องเรื่องพวกนี้เลยเนาะลองไล่สไลด์ไล่มามีคำขันหลายอันมีคำขันหลายอันไล่สไลด์ไงนะไล่เรื่องตั้งแต่ต้นมาเออกลุ่มพวกนี้อันนี้คงชัดเจนไปเรื่อยๆไล่ตั้งแต่ต้นมาเนาะโอเคครับชนิดของสารพิษอันนี้ได้ดีนะแบ่งกลุ่มพุ่งรีไว้เนาะว่ามันกระตุ้นตรงไหนกดระบบตรงไหนอะไรตรงเนี้ยม่านตาหดเลือดที่เป็นนาโคติกทั้งหลายแหล่อย่างเงี้ยเนาะถัดไปก็แยกเมื่อกี้แยก2อัน2พรีเซนต์ไม่เหมือนกันแล้วนะอะคิวโครนิกเนาะอันนี้น่าจะตรงหน่อยโอเคถัดไปแบบบีทอินฮาเลชั่นอินเจคชั่นมี4รูปแบบนี้ที่เราเห็นกันอยู่นะโอเคเดฟนิตนี้ผ่านไปเนาะเปิดผ่านอ่ะผ่านอ้าวเหรอไอ้รูปที่แก้เฟิร์สเอดล่ะเฟิร์สเอดพอยซันเอเวอร์ลิแวร์นี่เนาะที่บอกไปตะกั่วอันนี้ต้องระวังนิดนึง BPA นี่เพิ่งเคยได้ยินครั้งแรกนะผมไม่เคยรู้มาก่อนเลยหรอผมไม่เคยรู้จักเลยคนอื่นรู้จักหมดเลยเหรออ๋ออืมไรจดน้ำยาล้างห้องน้ำนู่นนี่นั่นอะไรเงี้ยเมื่อกี้เราก็พูดตรงกันแล้วเนาะเวลาที่เขากินเข้าไปเยอะๆนี่ที่เขาไม่ให้เบิร์นไม่ให้อะไรไปเนี่ยไปทีที่ไปถึงโรงพยาบาลปุ๊บเนี่ยสิ่งแรกที่ทำเลยเนาะเขาจะใส่ NG ทิ้วทันทีไม่ใช่ท่อช่วยหายใจนะเข้าไปเพื่อที่จะดูดพิษออกมาโดยเล็กตรงเลยดูดตรงออกมาไม่นั่นเลยอ่ะพอดูดให้เหลือมากที่สุดแล้วก็จะใส่น้ำเป็นลิตรเลยใส่น้ำล้างแล้วดูดล้างแล้วดูดเนี่ยอย่างน้อย5 ลิตรนี่คือเข้าทีละลิตรนะเข้าออกทีละครึ่งลิตรหรือลิตรอะไรอย่างเงี้ยแล้วแต่ว่าจะมีแรงดูดไหวดูดจนเมื่อยอ่ะดูดจนแบบว่าใสเคลียร์อะไรอย่างเงี้ยแล้วถ้าเกิดมันก็มี2กรณีว่ากินแอคทีเวตชาวกระชับโพอ่ะกินคาร์บอนน่ะพอใส่เข้าไปมันน้ำดำปี่เลยแล้วคาร์บอนบางทีมันดูดมันไปติดกับมันดูดไอ้ท่อเนี่ยทำให้มีปัญหาอีกอะไรอย่างเงี้ยเขาก็เลยไม่รู้ว่าทฤษฎีไหนแต่ถ้าเกิดคิดว่ามันเข้าไปแล้วมันดูดทันอะไรอย่างเงี้ยก็ไปไวแต่ถ้าเกิดไอ้ที่เป็นชาคอมันที่มันเป็นตะกอนอ่ะถ้ามันดูดไม่ขึ้นเนี่ยมึงใส่ท่อเนี่ยตอนใส่เจ็บที่สุดอ่ะใส่เข้าใส่ออกอย่างนั้นอ่ะคือต้องล้างให้มากที่สุดไงเนาะแล้วไอ้หมูกระทะอันนี้นี่ทุกคนรู้อยู่แล้วเนอะที่บอกว่ามันมีอันนึงที่กอง
ครื่องสำอางว่าที่บอกว่าตรวจอะไรวะฟอร์มาลีนชุดทดสอบฟอร์มาลีนของกรมวิทย์โปรดักสู้ไม่ได้อะสู้ของบริษัทเขาไม่ได้แล้วเขียนเป็นเรื่องเป็นราวเนี่ยกำลังฟ้องร้องเขาอยู่เนี่ยผมตรงกองอาหารกับกองเครื่องสำอางสองอันเนี้ยรีเลทไปเนาะไปดูโพสต์ของอีแจ็คศูนย์โคราชอ่ะอันนี้เขาพูดมาคือเขาไปโฆษณาว่าชุดทดสอบฟอร์มาลีนของกรมวิทย์น่ะใช้ไม่ได้ผลประสิทธิภาพห่วยใช้คำอะไรอย่างเงี้ยเลยอะเขาบอกของเขาดีอะไรของเขาอย่างเงี้ยซึ่งไปบอกคนอื่นมาไม่ควรใช้ไปแนะนำอย่างเงี้ยเลยเนาะสามอันนี้รู้วิธีทำมันของเรานี่รู้เลยเนาะรูปถัดไปเมื่อกี้นี่ถัดไปอีกสไลด์นึงอันนี้ปฐมพยาบาลนี่ทำเป็นแล้วเนาะว่าไอ้ที่เราเจอไอ้คนที่สูดดมเยอะๆที่ไปเนี่ยส่วนใหญ่ลงไปช่วยกันนะที่มีคนสลบแล้วลงไปช่วยอะแล้วสลบตามมันเป็นแถวๆอะไอ้ตรงนั้นเยอะมากเลยเนาะแต่คนที่เข้าไปช่วยประเมินดีๆว่าต้องมีการดึงออกมามันจะช่วยทันหรือเปล่ายังไม่รู้เลยไงลงไปช่วยนี่ที่เคยเห็นเราจะเจอกันบ่อยๆเนาะในตึกเราบีตรงไหนที่เป็นที่อับไหมมุดท่ออะไรเข้าถ้ำอ่ะต้องระวังหน่อยเนาะเนี่ยที่ลงท่ออย่างนี้แหละที่เจอกันเยอะๆเนี่ยสารไอ้พวกอย่างเงี้ยว่าแล้วเจอกลุ่มที่มันขาดอากาศหายใจแล้วมันสลบอยู่ข้างในอย่างเงี้ยที่จะเจอที่ตายบ่อยๆนะถัดไปนะนี่สารพิษทางการกินนี้นั่นเมื่อกี้คุยไปแล้วนะว่าเราล้างท้องกันยังไงอันนี้รูปเนี้ยหลับตาปีเลยฮะล้างตาลืมตาสู้น้ำนับกอกตาไปมาแบบไปนั่นเลยนะลืมตาแหกตาเข้าไปเลยนะคือมันต้องแหกต้องปิ้นออกมาเลยอ่ะเพราะลืมเฉยๆบางทีตรงคองชันจันเตว่ามันเข้าไม่ถึงไงปิ้นไปเลยปิ้นออกปิ้นกว้างๆได้เลยไม่ต้องกลัวของเราตรงนี้ผ่านหมดนะที่เซฟรอบเนี้ยพยายามเช็คไงส่วนใหญ่มันชอบจะแจ็คพอตเจาะเลือดหรือว่าอะไรก็ตามอะไรอย่างเงี้ยเวลาที่คิดว่าเลือดหมดแล้วจะทิ้งก็คือรอเลือดทิ้งอ่ะแล้วสะบัดน่ะเข้าตรงไหนไม่เข้าชอบเข้าตาทุกทีอ่ะหรือมันจะรู้สึกหรือเปล่ามันเฉียดตาก็นึกว่าเข้าตาแล้วอะไรอย่างเงี้ยแต่ก็ต้องล้างเป็นที่ไงแล้วก็ไอ้ตรงที่เปิดไอ้เนี่ยล้างตัวทั้งหมดน่ะตอนนี้เราดูแค่ฝั่งของเอสเทลเนาะที่ต้องทำอะไรอย่างเงี้ยเดี๋ยวถ้าเกิดปรับอะไรต่างๆเนี่ยเราไม่รู้เลยว่าของเราตอนนี้อันไหนเสียไหนดีอะไรเราไม่รู้เลยไม่เคยเช็คเหรอเก่งว่ะสนิมออกมาไหมก็ต้องปล่อยโฟลว์ให้เนี่ยออกมาเดี๋ยวจะได้สนิมก่อนไงไม่คือเปิดแล้วก็ถังรองใช่ไหมไม่เลอะเทอะใช่ไหมอย่างที่ผมแนะนำผมก็ไม่รู้ไงว่าก็คืออยู่ใกล้ๆเลยคือคำถามผมว่ามันจะมีทั่วเต็มไปหมดเลยแต่ถ้าเกิดเรามีไอ้กระบะที่รองอยู่ก่อนได้หนึ่งอันอะไรมันก็จะไม่เลอะพื้นไปทั่วคนที่วิ่งมาจะได้ไม่ลื่นเราก็ทำกระบะรองอันนี้มันไม่ได้ผิดไม่มีใครห้ามอะไรเงี้ยมันก็ควรจะเตรียมอะไรอย่างเงี้ยแต่ทีมเซฟตี้อ่ะเซฟใครอยู่ในเซฟตี้บ้างนานกลุ่มคิดอยู่ใช่ไหมเคยสอนเขาก็เคยพูดสอนทีมเซฟตี้ไงคนอื่นทำเปล่าไม่รู้ไงไปไหนเอาโบอาบน้ำต้องเช็คทุกเท่าไหร่อ่ะเช็คนะโอ้โหรถเข้าใจว่ามันเป็นสนิมไปหมดไง
ไม่กล้าไปดึงเปิดกับเขาอะไรอย่างเงี้ยแล้วเปิดออกมาแล้วเลอะพื้นเลยหรือว่าเฮ้ยอยู่กระโดดขึ้นบนซิงค์เหรอฮะเดี๋ยวกระโดดขึ้นไปบนซิงค์ก่อนจริงอ่ะไม่เคยเห็นตามทางเดินไม่ใช่เหรอตอนนี้ต้องไปทุกห้องแล้วห้องแลบลงไปในห้องแลบไม่ได้ลงในห้องออฟฟิศโอ๊ยตายแล้วต้องขอดูเองแล้วไม่มันต้องกระโดดขึ้นไปบนสิงก่อนแค่อายหรือว่าจะกระโดดขึ้นไปบนสิงมันขึ้นไม่ไหวหรอกอ๋อเป็นปักบัวปกติทั่วไปอาบน้ำเอาแล้วไปฉีดตามตัวอันนี้ก็ยอมรับได้แล้วใช่ไหมผมไม่มีใครบอกอะไรดีอะไรไม่ดีไม่ใช่รูปแบบนี้เนาะไม่ใช่แบบรูปนี้เนาะอ๋อโอเคมันก็เอาต่อจากก๊อกน้ำปกติแล้วก็มีที่แขวนในนี้เข้าไปแล้วเอามาฉีดแค่นั้นเองอ๋อโอเคมันก็ง่ายดีแล้วคิดง่ายทำง่ายมันก็ง่ายด้วยแต่ว่าตรงตานี้มันไอ้ตัวนั้นใช้ไม่ได้ไงตรงตาแต่ตาก็มีอันใช่ไหมใช้นั้นเดียวกันเลยไม่อันนั้นอ่ะฝากอย่างเดียวเลยว่าฝากซื้อกระบะลองไว้ให้มันเลอะอ่ะถ้ามันเกิดเหตุจริงอ่ะไม่เคยมีที่อื่นไงที่อื่นน่ะเขาก็เลอะพื้นใช่ปะแล้วคนวิ่งไปช่วยคนเนี้ยหัวแตกก่อนส่งอีกคนนี้ไปโรงพยาบาลอีกคนที่โดนสาดเนี่ยไม่ต้องไปแต่อีกคนที่ต้องไปอีกคนที่ลื่นหัวแตกอันนี้คือเขาเล่าให้ฟังตอนไปตรวจเขาว่าว่าอันนี้เช็คยังไงตอนเลยเขาก็ไม่มีใช่ปะแล้วเคยเกิดเหตุไหมแล้วมันใช้ได้ไหมเสือกเล่ามาเองแหละแล้วถามมันเลอะพื้นก็คนมาช่วยลื่นแล้วหัวฟาดกับไอ้ข้างๆอ่ะอีกคนนี้ได้ไปโรงพยาบาลไปดูเอาน้ำฝากคิดเผื่อด้วยเนาะว่าอะไรที่มันพอเซฟได้อ่ะโอเค and we would like to thank you again to Miss Rung Sang and Dr. Sittipon for interesting information in the next may I invite Dr. โอเคค่ะIn this day, we will give the token later. Sorry. Okay, thank you so much, everyone. May I remind you that next Journal Club will be on December 29 about พิษวิทยากับคดีความทันสาร and Chemical Waste Management Guideแนวทางการจัดการของเสียด้านเคมี and with remarkable topic that show on screen please come and join us finally on behalf of the toxicology center team and KM team of Thai NIH we would like to thank you all participants for today we hope that the journal club has offered the knowledge insights and novel information which can be applied in practical useplease scan the QR code for the evaluation to improve the KM activities. Hope to see you all on the next week. Thank you so much.